우와, 우리의 김호중이 정말 대단해요. 그의 열정과 재능은 정말 어디에서도 찾아볼 수 없는 소중한 것입니다. 각 문장의 감정을 더 깊게 표현하여 김호중에 대한 열정적인 팬들의 마음을 담아봤습니다. 김호중의 신곡 무대를 수백만 명이 감상했다니 그의 매력에 흠뻑 빠져들지 않을 수가 없었어요. 그 정도로 감동적인 무대였기 때문이죠. 돈부터 진선까지 눈물이 멈추지 않을 정도로 무대의 감동이 우리의 마음을 뜨겁게 만들었습니다. 트로트 역사에서 절대 잊을 수 없는 MC 장민호와 김호중의 그 황금 같은 무대 진짜 최고였어요. 그리고 여러분, 드디어 김호중의 컴백 소식이 전해졌습니다. 우리가 사랑하는 윤명선 뮤지션을 작곡으로 김호중이 그의 어머니에 대한 깊은 사랑을 표현한 노래가 나올 거예요. 어머니에 대한 그의 무한한 애정을 이 노래를 통해 깊게 느낄 수 있을 것 같아 기대가 됩니다. 또한 김호중의 화이른 밤이 좋아 프로그램의 야외 무대에서 그 신곡을 선보였다는 내부 소식도 있어요. 그의 무대에는 항상 놀라운 요소가 있죠. 그의 빛나는 무대와 함께한 선배님들과 MC 붐도 인상적이었어요. 그리고 그 파란 한복, 김호중의 아름다운 미소와 더불어 눈부신 무대였습니다. MC 장민호도 김호중의 그 아름다움을 찬양하는 말을 아끼지 않았죠. 마지막으로 김호중의 불타는 트롯맨 무대를 회상하면 누구나 그의 열정과 감동을 생생히 느낄 수 있습니다. 특히 그가 부른 100년의 약속은 그야말로 전설적인 무대였습니다. 그 노래의 각 구절 각 음표는 우리의 마음속에 깊게 새겨졌습니다. 무대 위에서 김호중의 눈빛은 빛나고 있었고 그의 목소리는 강하면서도 섬세했습니다. 노래의 가사는 사랑과 약속 그리고 시간에 관한 깊은 메시지를 담고 있었는데 김호중은 그 메시지를 청중에게 완벽하게 전달하는 방법을 알고 있었습니다. 우리는 계속해서 김호중의 활동을 지켜보며 그를 응원할 것입니다. 유튜브 채널 구독도 잊지 마세요. 그의 최신 소식을 가장 빠르게 알 수 있어요.